ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरुरेव परम ब्रह्मं तस्मै श्री गुरुवे नमः। अखंडमंडलाकारं व्याप्तयेनं चराचरं तत्पदं दर्शितं येनं तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम नमो भगवते वासुदेवाय नमः। ओम श्री गणेशाय नमः। ओम श्रीमद्भागवत महापुराण चतुर्थ स्कंद त्रयोविंश अध्याय। गोविंद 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 पदुगलुछि मकरंद से मकरंद पान करी हेले तरिले ब्रज नारी से ब्रज नारी पयरे मन मोरहु निरंतरे मो मन निरंतरे रहु। हा कृष्ण बोली जीव जाऊ हा कृष्ण बोली जाऊ जीव मोते उद्धार राधा दो। गोविंद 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 पदुगलुछि मकरंद। हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण हरे राम निताय गौर राधे श्याम। भार्या सहिते पशिबने समाधि जोगर धारणे पृथु वैकुंठे उपगत 23 अध्याय चरित। मैत्रेयवाच शुण विदुर शुद्ध चिते राजार किछि काल अन्ते वृद्ध शरीर ग्रासे काल देखि विषाद मोहि पाल मुझे द्वितीय प्रजापति जेणु मु कली सर्वस्थिति अनादि उत्पत्ति मु कली नगर पुर विस्तारी बसाइले स्थावर जंगमादि जेते अन्न देली जे जामते साधुको धर्म रक्षा कोलिए ईश्वर वचन पालिए ये धर्म रक्षा अर्थे मुए जन्म लभिली कर्म भूमिए एवे शरीर वृद्ध गेला कामादि कर्म ही सरिला एबे की अर्थे थिबी मोहे बने पशिबी कृष्ण ध्याये दुहिता प्रतुल्य धारणा पुत्रे निवेशी नृपमणि पुत्र को देई सिंहासन दंड छत्रादि नृपचिन्ह सकल समर्पी कुमरे गमन कले वन घोरे संगते घेनी अर्ची नारी रोदंती प्रजा नग्रपुरे सुइच्छा मने दुख श्रमे तपस राधि जोग धर्मे
কঠোর উগ্র তপেরায়ে যেমন্তে পূর্বে রাজ্য কাজয়ে যে বান প্রসর বিধান নিয়ম কলে সে রাজন ফলাদি শাଳ কন্দমূଳ ভোজন କରନ୍ତି କେବଳ ଏମନ୍ତ କେତେ କାଳାନ୍ତରେ ତାହା ତେଜିଲେ ନୃପବରେ নিরস পত্র ভোগ করে দুষ্টে আনন্দে প্রাণ ধরে তাহা বক্ষিণ কিছু দিন তপসাধনে তো সমন যে পত্রাসন তেজিরায়ে কুজল আহার সুখময়ে এমন্ত কিছু কাଳାন্তরে জল তেজিলে নৃপবরে নিরাশ তপস্যা কঠোর কেবল পবন আহার পুনি নিদীঘ কাল রূপ তপস্যা কলে পঞ্চতাপ সে চারিপাশে অগ্নি জ্বালিয়ে মধ্যে বসিলে নির্বিচলে সূর্যমণ্ডলে দৃষ্টি ধরে পরমে ব্রহ্মে ধ্যান করে কৃষ্ণ শরণা পদ্ম কৃষ্ণ চরণ পদ্ম রস কঠোর তপ বহু ক্লেশ বরষা কালে মহিপতি দুঃসহ জল ধারে চিন্তে শিশির কালে তপ করে বুড়িয়া কণ্ঠ শীত নীরে শয়নে ভূমি শয্যা করি এ ঘোর তপস্যা আচরি জিত পবন ঊর্ধ্বরে তো সংযত শির শান্ত দান্ত কৃষ্ণ চরণ সেবা পাই কঠিন তপে নৃপসাই লোক শিক্ষায় তপ কলে বিষয় কর্ম বিনাশিলে নিরতে প্রাণায়াম করি ইন্দ্রিয় সমূহ সঙ্গরি ছাড়িলা অশেষ বন্ধন যে কিছু বাসনাদি মান নিশ্চল চিত্তে নৃপবর তপ সাধনে নিষ্ঠা পর সে শিক্ষা যে শিক্ষা ব্রহ্মাঙ্ক কুমার কহি যে ଥିଲେ যোগ সার সে যোগে গোবিন্দ চরণ নিত্য আরাধীন পরায়ণ শ্রদ্ধা ভকতি দৃঢ় চিত্তে ভক্তি জন্মিলা হৃদগতে আনন্দে প্রেমাঙ্গ ভকতি শ্রীকৃষ্ণ কলে মহামপতি শ্রীকৃষ্ণে কলে মহিপতি সে হরি ভজন প্রবল হইলা মন সুনিশ্চল নির্মল মন প্রকাশিলা বৈরাগ্য জ্ঞান উপজিলা সে জ্ঞান তীক্ষ্ণস্ত্রে রায়ে ছেদিলে হৃদর সংশয়ে যে কর্ম গ্রন্থি জীবকোষ জ্ঞান খড়গে গলা নাশ দেহরে আত্মবুদ্ধি সে যেহি তক্ষণে দূরে গলা সেহি এণু পাইলে আত্মগতি নিরহংকার হেলা মতি এ সর্ব যে জ্ঞান বিনাশ তাপরি হরি নৃপ ঈশ যাবত হরিঙ্ক ভজন নহিছি তাবত সাধন জীবে শ্রীকৃষ্ণ ভাবে রতি শান্তি হো পাইতেবে মতে ভজন রসে মত্ত হয়ে ন পড়ে শোক মায়া মোয়ে এ রূপে কলে সে রাজন আত্মারে আত্মা কুযোজন সে যোগী যোগাসন বলে ব্রহ্মস্বরূপী সে হইলে কালে ছাড়িলে কোলে বৈর এ অনুক্রমে হে বিদুর
সুস্থিরে বসি যোগাসনে, দেহে সমীর সমিধনে সমাধানে, বাম চরণ মূলাধারে, নিরধি চাপিলে নির্ভরে, সে মূলাধার রূপ বন, ঊর্ধ্বকু তেজি টেকিলে রাজন, নাভিরু হৃদয়ে কোমলে, পবন রখিলে সধীরে, তহু ষোড়শ দলে নেলে, তহু কণ্ঠরে তহু শিরে, এরূপে প্রাণাদি পবন, বেদিন এ ষড়বক্রেণ চক্রেণ, সে ব্রহ্মরন্ধ্রে যোগ বলে, এ সর্ব করি এক ঠুলে, মন পবন দৃঢ়ে ধরি, ভিতরে রহিলে পাশরি, সেবনে পৃথু নূপনাথ, দেহ ধারণে পঞ্চভূত, যে জানু ক্রমে যোগ বলে, সমষ্টি ভূত লয়ে কলে, সমষ্টি ভূতে লয় কলে, পবন ন্যাসী সমীরণে, যে কিছু দেহাদি ধারণে, খিতিকি আপ মধ্যে নাসি, সে জল অনলে নিবেশি, তেজকু পবন সংঘরি, আকাশ মধ্যে বায়ু ধরি, ইন্দ্রিয় গণ যুক্ত মন, তাহা আকাশে করিলীন, আকাশ শবদে সাহারি, শবদ তম গুণে ধরি, এ যে তামস অহংকার, কার্য যে মহাভূত তার, যে রূপে লয় কলে নৃপ, শুণ বিদূরতা স্বরূপ, পৃথিবী লয় গন্ধ করি, পৃথিবী লয় গন্ধে করি, আপকু রস মধ্যে ধরি, তেজকু রূপ মধ্যে থই, পবন স্বর সে লগাই, সবদে আকাশ সংহরি, এ সর্বতম গুণ ভরি, যে তম সাত্বিক রাজস, একে তো কলে তা প্রকাশ, ইন্দ্রি সহিতে বুদ্ধি মন, যে জানু ক্রমে কলে লীন, শবদ আদি ইন্দ্রি গণে, লীন হইলে যে যা স্থানে, এহাঙ্ক অধিষ্ঠাতা দেবে, লয়ে পাইলে যে যা ভাবে, একত্বে অহংকার নেই, সে মহ তৎপরে বিষায়ে, এ সর্বতত্ত্ব গুণে ন্যাসে, মহতৎপরে পরকাশে, সে মহতত্ত্ব ময়াময়ে, প্রকৃতি সঙ্গে হেলে ভয়ে লয়ে, আর জ্ঞান বৈরাগ্য যোগ বলে, এ জীব ব্রহ্মে যাই মিলে, এমন তো পৃথু মহি পাইল, দেহেতে জিলা পাই কাইল, সে অর্চি রানী সুকুমারী, দৃঢ় যে পতিব্রতাচারী, দেহ সুখাই তপে থিলা, স্বামীর মরণ দেখিলা, তক্ষণে হই তত্ত্বজ্ঞান, আকুলে করই রোদন, বনাথ মোর প্রাণ নাহা, মতে দেখাও কিংবা এহা, কপটে মুদ্রিত লোচন, শ্বাসব হই অতি ক্ষীণ, তু সর্ববিহন্তা ঈশ্বর, এ তোর মায়া খেল ঘোর, স্থিতি উৎপত্তি করুণাস, তু মাত্র রহু অবশেষ, তু সর্বকারণ মুরারে, কার্য কারণে দেহ ধরে, ভোজগেশ্বর তো মহিমা, জানি ন পারে হর ব্রহ্মা, জানাম মৃত্যু ভয় নাশে, মৃত্যু অমৃত্যু পরকাশে, এবে কপটে মৃত্যু জয়, মতে দেখাও মায়া মোহ, এ মায়া মোহ দ্বন্দ্ব পাশ, প্রত্যজি তুম্ভ প্রতি আস,
एबे उपेक्षिबन घोरे तेजिन गले निज पुरे मुझे नीरते अपराध तो पाद न सेबे दुर्बुद्धि से अपराध तो सुमते एबे तेजिली दुख चिते तुमे जे मोर मन दुखे बसो दया भाव सुखे भोसखी नते जीवितते যাবত প্রাণ দেহ গতে সে আজ্ঞা আরোগ্য মোহর্য অবজ্ঞা হেলে যোগেশ্বর অবজ্ঞা হেলা যোগেশ্বর এ রূপে বিলপে সুন্দরে শোকান্নবরে তনুঘারে সে অর্চি দেবী জ্ঞানবন্ত তক্ষণে স্থির কলাচিত अदृशानुरे चिता दे कोला स्वामी की तो ही निवेशिला मुखाग्नि करी विधि मते स्नान सौद क्रिया जेते देवंकु करी नमस्कार संपुटे जोड़िबे निकर ए सर्वसारिण सुंदरी अग्नि को प्रदक्षिण करे प्रवेशी अग्नि मध्य जाए देव देखती शून्य रहे सिद्ध चारण विद्याधर इंद्रादि जेते अनुचर्य जे जहा मते कोले स्तुति आनंदे पुष्प बरसते दुंदुबी वाद्य नाद करे रंगे नाचंती अपसरे से पति पत्नी बेनी जने आकाशे गले देव जाने देवे आनंदे श्रुति भणे सिरे निवेशी बेनी पाणे प्रशंसी देवे देवी जने जने आनंदे अश्रुलोचने दैव्यवाच धन्य साधव पतिव्रता स्वामी सेवारे अनुरता तेजिण अचल विभूति स्वामी संगते से चलते जेणु ए पूर्वे तप कले तेणु देवंक ऊर्ध्वे गले जेसने लक्ष्मी नारायण तेसने सेपरी अर्ची नारायण सेपरी अर्ची नर राण से अनुसारे ए जुवती जेणु भजिले निज पति धन्य से मर्त्य कर्म भूमि धन्य से मर्त्य कर्म भूमि अल्प आयुष प्राणी जन्मे सुनाति कर्म आचरन्ते सकल आपदूतरन्ते निष्पापी जन जेबानर स्वर्गाप वर्ग नहे दूर আর এনু নিষ্কাম যার মতি সে লোভে একান্ত ভকতি স্বর্গাদি ভোগ কিবা তার জহি বসতি ভক্ত নর কৃষ্ণ চরিত নিত্য ভাবি রম পুলকে অশ্রু দ্রবিয়ে নির্মল হয়ে বুদ্ধি মতি অজ্ঞান মোহ বিনাশন্তে এ ভাবন ঘেনে যাচিত সে দুঃখ সাগরে পীড়িত সে আত্মা বোধে ভাগী হই যে নিত্য বিশ্বয়ে মজয়ে মৈত্রবাচ এমন্ত শুণ হে বিদুর সে দেব কামিনী প্রচুর সে অর্চি দেবীଙ୍କ স্তবন্তে প্রবেশপতি লোকে সতী সে পৃথু ভকত উত্তম যাহাଙ୍କ চরিত উদাম বর্ণিলু তাহাଙ୍କ চরিত শ্রবণে হুয় শুদ্ধ চিত সে পৃথু শুণ সে পৃথু গুণ উপখ্যান শ্রদ্ধারে পড়ন্তি যে জন
जे पृथुपद कुलभन्ते जन्म मरण निस्तरन्ते गोविंद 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 पदुगलुची मकरंद से मकरंद पान करी हेले तोरिले ब्रज नारी से ब्रज नारी पयोरे मन थाऊ निरंतरे मो मन निरंतरे थाओ हा कृष्ण बोली जीव जाओ हा कृष्ण बोली जाऊ जीव मते उद्धार राधा दब ए चारि वर्ण मध्य गते पढ़ती शुणती जे नीते ता सर्व काम होए सिद्धि सकल गुणे जे प्रसिद्धि जे विप्रजन एहा पढ़े पद्मपाद कुलभे दृढ़े क्षत्रिय कोले अध्ययन राजत्व पणे तसे निपुण गायन कोले वैश्यजन कृषाद्य वाणिज्य निपुण से ज्ञान जन श्रेष्ठ होए धर्मार्थ जीवन का जिये श्रवणे शूद्र होई सुखी भकत मध्य ताकू लेखी अत्रिकाल श्रवण कीर्तने जे नर नारी शुद्ध मने सकल कामार्थ लोभन्ते भोगान्ते वैकुंठे बसन्ते निर्धन अपुत्रिक नर निर्धन अपुत्रिक जन लोभे आपत्य बहुधन अकीर्ति मंत्र जे बाजन श्रवणे लोभे कीर्तिमान से पुण्य पृथ्वीर चरी से पुण्य पृथुर चरित श्रवणे मूर्ख ही पंडित अजे अनुदिने अध्ययन्ते अशुभ कर्म विनाशन्ते जस आयुष धन तारो श्रवणे बड़े निरंतर अपरे धर्म अर्थ चारि लभन्ति त्रिताप निवारे जे क्षत्रिय रिपु भये श्रवणे चतुर्दिग जये ये सर्व कर्म फल पाई निरते से दृढ़े सुनाए निरते जे दृढ़े सुनाए ये पुण्य पृथुर चरित चरित सद्य भी शुद्ध होए चित पठन करे जेवा प्राणी सुसाधु मध्य ताकू गणे शुणबी दूर सावधाने से पृथु चरित आख्याने अमृत रसमय गीत श्रवणे निस्तरे पतित पार्थवी गति होए तार स्वर्गाप वर्ग नहे दूर ए मोह संसारे तारणे अन्यथा नहीं उद्धारणे चतुर्थ स्कंदे भागवत त्रिविंश अध्याय चरित मैत्रेय विदुर संवाद श्रवणे खंडई विपद शुणन्ते तुटे भव व्याधि श्रवणे पाप बंध छेदे श्रवणे पाप बंध छेदे हरिचरण आश्रा कर सकल पाप हेब दूर सुजने एहि रसे रसे सुजने एहि रसे रस कहई जगन्नाथ दास इति श्रीमद्भागवते महापुराणे पारमहंस्या संहितायां चतुर्थ स्कंदे पृथुराज वैकुंठ गमन नाम त्रयोविंशोऽध्यायः।